హలో గైస్, ఇది వాపుల్ ఏసీ అన్నమాట. మనం చెక్కింగ్కి వచ్చాము. కస్టమర్ కంప్లైంట్ ఇచ్చిండని ఇక్కడ చూస్తే కరెంట్ అప్ అండ్ డౌన్ వస్తుందని చెక్ చేసాము. నిజంగానే అలానే బ్లింక్ అవుతూ ఉన్నాయి అన్ని లైట్స్. సో వచ్చేసి మనకు కెపాసిటర్ పోయిందేమో అని డౌట్ వచ్చింది. వచ్చి చెక్ చేస్తే నిజంగానే కెపాసిటర్ పోయి ఉంది. సో ఇప్పుడు మనం కెపాసిటర్ కొత్తది వేస్తున్నాం. దీన్ని 50+2 కెపాసిటర్ అంటారు. దీన్ని మార్చగానే అంత ప్రాబ్లం మాకు సాల్వ్ అయిపోయింది. చూడండి, లాస్ట్లో మీకు ఏసీ కండిషన్ వర్కింగ్ చూపిస్తాను. కెపాసిటర్ కొత్తవి మార్చేసాను. ఇప్పుడు కండిషన్ అయితే ఎక్సలెంట్గా రన్ అవుతుంది ఏసీ. ఇది నాన్ ఇన్వర్టర్.